హలో అండ్ గుడ్ మార్నింగ్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఇవాళ డే 3 మన ట్రిప్లో అండ్ డే 2 కాశ్మీర్లో. సో శ్రీనగర్ చాలా బాగుంది. మార్నింగ్స్ అయితే ఇప్పుడు మార్నింగ్ అరౌండ్ 8-10 అవుతుంది. సో ఇక్కడైతే ఇంకా ప్లెజెంట్గా ఉంది ఆ పహాడ వ్యూ. కానీ ఇంకా ఇక్కడ లోకల్ మార్కెట్ ఏం స్టార్ట్ అవ్వలేదు. 9 AM కలా స్టార్ట్ అవుతుంది అనమాట. సో నాకైతే నేను ట్రిప్ని చాలా ప్లెస్ఫుల్గా వెళ్ళి చాలా కంప్లీట్గా ఎంజాయ్ చేస్తున్నా. ఇవాళ వచ్చి మనం ఒక ప్లేస్కి వెళ్తున్నాం, అది గుల్మార్గ్. రేపు వచ్చి మనం సోన్మార్గ్కి వెళ్తున్నాం. సో ఇవాళది బ్లాగ్ రేపటి కలిపేసి ఒక వీడియో చేస్తాను. సో చూడండి, మీకు బాగా నచ్చుతుంది అనుకుంటా. అండ్ ఇది కంపల్సరీ రావాల్సిన ప్లేస్, మీరు పక్కా రండి. అండ్ నాకైతే మార్నింగ్స్ అయితే చాలా బాగా నచ్చాయి. అంతే, సరే నీ నెక్స్ట్ వీడియోస్ వస్తాయి చూడండి. హోప్ యూ లైక్ ఇట్. థ్యాంక్స్. కంప్లీట్ మంచు. ఇక్కడ దాకా రావడానికి నాకైతే వాసిపోయింది. చాలా బాగుంది. మొత్తం అంతా మంచు, అటువైపు నీళ్ళు. ఒకసారి నీళ్ళు అవుతుందా మీకు?